ครับพี่น้องผม สวัสดีครับทุกๆท่าน กำลังอยู่กับคุณแม่กร คุณพ่ออีหยังบุนี่ แล้วก็บ่าวมียูทูบช่องอีสานบ้านข้อยเอง มื้อนี้เฮาสิมาเฮ็ดคอนเทนต์ใหม่ๆ แล้วก็รับรองถึงใจแน่นอนพี่น้อง อุ้ย กุ้ง กุ้งเผาพี่น้อง ห่วย อุ้ย เอาเงินมาหน่อย เดี๋ยวคุณพ่อ มื้อนี้จัดหยังให้ เอาหยัง เอาลาบกับต้มหรือเอาจุ จุซะ ลาบบ่ ลาบก็ได้ กินกับผัก เออ เอาลาบกับต้มไปก่อน นี่เด้อ ถ้วยจานเตรียมมาพร้อมพี่น้อง ย่านบ่ได้ เอาไปเบิ่งเฮ็ดต้ม เออ เบิ่งเฮ็ดลาบ กินผู้เดียวมื้อนี้ สั่งเองกินเอง นักเลงพอพี่น้องผม อ่ะ ลาบงัวแม่กรเด้อครับ เด้อ คุณต้นลาบปลาแซ่บก็ต้องทำใจล่ะครับ เพราะว่าตลาดนี้เราคล่อง ใส่หยังแหน่บ่ฮู้ บาดนี้ อุ้ย หม่องนี้พี่น้อง แจ่วได้อยู่บ่ ได้ แจ่ว เขาบ่มีถ้วยใส่แจ่วเด้ โอ้ย บ่อึด ขมครับ ขมแปะตาย เอา จัดไป แบงค์ร้อยคนได้วางไว้หั่นบ่ ให้เราเนาะ เออ อ่ะ โอเค ให้เราเด้อ จ่ายเราเด้อ อ่ะ ไป จัดไป โอ้ย มันก็คือว่าล่ะพี่น้อง มันจำบ่ได้ ไปว่าวิ่งว่ากินเหล้าบ่ได้ บ่าวมีเป็นคนบ่กินเหล้าครับพี่น้องผม กินหน่อย เอ้อ โอ้ย คุณพ่อก็เว้าไปทั่วเนาะ อ่ะ ลาบแม่กร มื้อนี้เฮาสิเฮ็ดคอนเทนต์แบบกินให้เบิดอยู่นี่ล่ะพี่น้อง ใส่อีก เผ็ดพี่น้อง ต้องเผ็ด อ่ะ โอเค กินได้ตัว เอาลาบ เฮาสิกินลาบ ทีแรกว่าสิกินจุ แต่ว่าลาบไปเลย แดงจึ่งขึ่ง ลาบแม่กร บ่ซิม ข้อยบ่เคยเห็นเราซิมลาบจักเทื่อ จะไปหยัง เจ้าจั่งบ่ซิมลาบเจ้าของจักเทื่อ เจ้าบ่ย่านมันเค็มบ่ บ่ มันแซ่บแล้ว แซ่บแล้ว ก็บ่ได้ว่ากันพี่น้องผม เอา มา ผักขอห้วยเอง อ่ะ มาพี่น้อง บาดนี้ อันจุเด้คุณพ่อ โอ้ ต้ม ลาบกับต้ม คือลาบกับจุนี่ ลาบกับต้มซั่นตั๊วคุณแม่ เอานี่ต้ม เอาใส่ตามมีตามเกิดเด้อ บ่ต้องไปไอ้นี่ อื้อหือ เบิ่งเพิ่น พอเฮามาจัดรายการ บ่แม่น อุ้ย อันนี้อีหยังนี่ ผัก เพิ่นผัก ฮะ ผักกับลาบ ผัก อุ้ย ตอนจังสิใส่ถ้วยแจ่ว เจ้าจะใส่แจ่วข่อยเด้อ อื้อหือ สวยไว้แล้วเนี่ย สวยมากคุณแม่ นั่น ข้อยสิจุอันนี้ก่อนเลยนี่พี่น้อง บ่าวมีสิจุอันนี้ก่อนเลย ต่างกระจายเราเด้อครับเด้อ อ่ะ พ่อ มาพี่น้อง จัดไป มา ถามเบิ่งว่าบ่าวมีสิกินเบิดบ่ ครับ คลิปนี้ต้มแม่กร ลาบ มันก็สิบ่แซ่บแต่สิ่งนี้บ่ เฮ้ย มาก่อน ตักลาบมาก่อน เอาพี่น้องผม สุดยอด เนี่ยเขาเอามากินข้าวเคียง เอาไป มันต้มบ่ต้องหลายก็ได้ดอกคุณแม่ กินบ่เบิดดอก สีงาม พี่น้องผม ใส่บ่วง บ่วง อื้อหือ เบิ่งมันจัดให้พี่น้อง ผม ดีแท้เลย เออ ดีแท้ จัดไป อ่ะ ชูรสมา บักพริกใส่จักหน่อยได้บ่คุณแม่ บักชูรสมันใส่ บักพริกสิบ่ใส่ให้จั่งใด ใส่อยู่ ก็มีช้อนเดียวเนาะ เอา จัดไป ขอบคุณครับ ขอบคุณครับ นี่พี่น้องบาดนี่ กินบ่เบิดขายต่ออยู่บ่คุณพ่อ ขายบ่ขายแล้ว อ่ะ ซื้อแล้วเนาะ เพื่อจะขายบ่ขายแล้ว กินมาก่อน อาจารย์ จัดไปพี่น้องผม ลาบงัวต้มแซ่บกับร้านแม่กวน ตลาดนัดทุกวันเสาร์ อยู่บ้านสร้าง ตำบลไผ่ อำเภอทรายมูล จังหวัดยโสธร มา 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 นี่เจ๊ มา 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 ครับ ว้าว อันไหนพอดีไปสุด สุดยอดมาก ลาบสดเด้อนี่ ลาบสดพี่น้องผม ลาบงัว นี่ คอนเทนต์นี่แปลกใหม่แล้วก็เร้าใจสุดๆ อันนี้เป็นผักเด้อบาดนี่ สำหรับคุณพ่อเขาเอิ้นว่าผักแม่นบ่ ผัก มา หามาจุผัก มา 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 ข้างเคียง ข้างเคียง ค่อยๆ ย้อนลงไป คุณพ่อคือขายของดีใช่ปะ ได้กำไรอยู่บ่นี่ ได้เนี่ยนะ นี่ของดีคุณแม่ มันได้กำไรอีหลีอยู่บ่เนี่ย ได้พอเลี้ยงให้ลูกละ เนี่ยเบิ่ง ต้มดีๆ จังซี่ หากินได้หม่องเดียวพี่น้อง โอ้โห ร้านนี้สุดยอดอีหลีพี่น้อง กับลาบแม่กวน คันนั้น คันตัวห่อหัวมาหน่อย แซ่บกว่านี้อีก แม่นบ่ครับ มันสิเป็น คันจิบ่เพิ่นขอโทษขออภัยเด้อ ครับ มันสิเป็นหยุ่งๆ คือใยแมงมุมนี่ ครับผม มันแซ่บกว่านี้ มันแซ่บกว่านี้อีก แม่นบ่ครับ แม่น อันแนวห่อหัวมาหน่อยมันน่ะ แซ่บกว่านี้ แซ่บกว่ามันตัวนี้ บ้ามีมักกินผัก โอ้ ก็แซ่บปานนี้ ข้อยสิไปกินลาบเฮ็ดหยังวะ พี่น้อง เอาลาบเมียฝากเมียบ่ ลาบจักไผสิกินแล้วบาด ฝากเมียตัว มันสิเป็นใยบางๆ คือไอ้ใยแมงมุมนี่ แซ่บกว่านี้อีก แต่ว่ามันก็เป็นมันคือกัน แต่ว่าแซ่บกว่านี้ สุดยอดพี่น้อง ผมกล้าเว้าเลยว่าลาบแม่กวนแม่งที่หนึ่งว่ะ ในอำเภอเฮานี่ กล้าเว้าเลย สุดยอดแล้วก็แซ่บอีหลี บ่ว่าสิเป็นต้ม เป็นลาบของลาวนะ แบบ ทุกอย่างมันได้อีหลีพี่น้อง ชาชิว ชาชิว เบิ่งเอา อันนี้พวงนมมันนี่ พวงนม กินให้มันเบิดยังไงบาด เนาะ คอนเทนต์ได้ก็ต้องได้ กินได้ กินให้เบิด อ่ะ ลาบ ลาบพี่น้อง แม่กวนเราให้เบิดกู้อย่างเนี่ย เมียมาปะ เราพูดเบิดไว้เลย ซี้นมาพอ 5 โล เบิดเลย เบิดละ เบิดแล้วปะ เบิดแล้วหมูน่ะ เพราะว่าพอ 10 โล เบิดเลย บาดเขาตบด้วยมันพี่น้อง ลาบต้ม ตบด้วยตัวนี้ ขออนุญาตซดเลยเด้อครับเด้อ แซ่บเพียจังน้อยพี่น้อง ข่อยสิอยู่จั่งใดล่ะมื้อแลง คันเป็นแนวนี้ ห่อละ 10 แล้วแม่ ส้มหัวน่ะ หกห่อ 50 เอายืมหลุยเนาะ ผักเจ้าคือแซ่บเลยคุณพ่อ มันแซ่บกว่าอย่างอื่น แต่ว่าคันตัวห่อหัวมาหน่อยแซ่บ เป็นแนวใด มันสิบาง มันสิเป็นใยคือมึงมุม แซ่บกว่านี้ อันนี้มัน ลาบกินบ่เบิดพี่น้อง พวงนม อันนี้เขาเอาออกจากสันนอก ตัวมันติดสันนอก นี่นะ ก็จะแซ่บ ทำจริงๆแล้วก็ยำได้แหละ ลูกค้าก็ได้ถามหาได้ไหม ไม่กินซอยลาวนะเจ๊ มา เรากินบ่เบิดเลยนี่ เอาผักพี่น้อง นี่เขาเอิ้นผัก นี่เขาเอิ้นผัก แล้วก็ใส่ลาบ ใส่ลงไป มันกันนะ เสร็จไปทั่วกันนะ มึงกันนะ สูตรแม่กวนเด็ดทีครับ บ่เด็ดสิกินได้เบิดบ่ผู้เดียวปานนี่ เอาเป็นงาไปเลย แม่นครับผม ว่าจัดไป ผักครับ นี่อีก ข่อยว่ามื้ออื่นข่อยบ่ย่อยแท้ เอาพี่น้อง มื้ออื่นบ่ย่อยแท้ โอ้ ผมบ่ได้สามารถกินเหล้ากินนมเบิดในเทื่อเดียว ขอถือว่าเก่งเด้ เอามานี่ พอ 10 โลส่ำบ่บุ มันสิเหลือมื้อเช้ามั้ง มา ซดลาบจังน้อยพี่น้องผม กินของกินให้เบิดอ่ะ ให้คนท้องแตกตายโลด มันจำเป็นต้องเอาไปเฮียนใหญ่เด่น ให้พี่อ้ายกิน เดี๋ยวๆ ครับ แม่นพี่น้องมา ต่อหุ่นอีก เออ เอาคุณพ่อมา ต่ออีก มา มันกินซอยแน่นี่ ต่ออีก เอาบักพริกมานั่นละ หยิบมาโลด มาแล้วพี่น้อง มาแล้ว มาแล้ว คุณพ่อมาแล้ว ตัวซอย ตัวซอยมาแล้ว ตัวซอยมาแล้ว บ่ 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 บ่เอา จะเอาผู้เดียวโลด บ่ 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 จะเอาผู้เดียวโลด บ่ต้องแซ่บ บ่ ต้องถึงรส ไปแซ่บพอแล้ว หวานก็ผิดสุก เอาบ่ จัดให้นะ จักบาทเนี่ย เอา เอา ซ้อน ผู้ละซ้อน ซ้อน จัดไป นั่นละ เอาซ้อนได้คือกันเบิดละ แซ่บซ้ำกัน ผมมักใส่ของรวมคน เอา เอา แซ่บ คันบ่แซ่บ ไปหาหมอ ไปหาหมออาหาร ยังไงผมว่า ผักใส่เข้าไปอีก ผักใส่เข้าไปอีก ผักหยัง ผักอีเลิศ ผักอีเลิศ ผักนั่งเลือด ผักนั่งเลือด อ่ะ แซ่บบ่นี่ แซ่บ แซ่บบ่ เอาสิ แขมปากพี่น้อง แขมปากบาดนี่ โอ้ย มันก็มีแต่ไอ้พวกนมแหล้วเนาะ มันดีกว่าหมู่พี่น้อง บ่เซากิน บ่เซาถ่าย อ่ะ ขอบคุณทุกไลค์ทุกซับทุกการติดการตามพี่น้องผม บ่าวมีกินผักความสิเบิดล่ะ คุณพ่อเราบอกว่า กินมันงัวแซ่บ เออ ครับ จัดไปพี่น้องผม สิมาเข้าอีหยังบ่มีดอกครับ เอาไป จัดไปจวดพี่น้องผม ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าพี่น้องผม จากวิจัยทีมงานอีสานบ้านข่อยเอง พ้อกันต้นกล้าพาแซ่บ แล้วก็คุณลาคุณแม่ก่อน เจอกันคลิปหน้า คลิปนี้เอาเต็มๆ ซ้ำนี่แหละ ท้องเพ ขอบคุณครับ สวัสดีครับ